ต้องเดินย้อนกลับแล้ว ประมาณนั้น ว่ามาค่อยๆ นึงนี่น่ะ เขาอยู่ช่องอันนั่นน่ะ ว่ามาค่อยๆ บ้านเฮา บ้านเฮาบ่ได้สร้างป้องกันแผ่นดินไหว ตึกนั่นน่ะ มาแฮงนี่ย้านโดน บ้านเฮาแผ่นดินไหวอยู่แล้ว บ่ได้สร้างป้องกันแผ่นดินไหว แผ่นดินไหวมันยาก มันดีใจบ่มีภูเขาไฟอีกตัว อันนี้ภูเขาไฟระเบิดนี่มันยุ่งเยอะ ครับ สวัสดีเด้อพี่น้อง มื้อนี้กะมาดอนป่าเปื่อย พาพี่น้อง พาคณะกรรมการ จากบ้านดอนขนุน มาเยี่ยมชมดอนป่าเปื่อย มาหาอาจารย์พงษ์พิพัฒน์ เพิ่นดูแลดอนป่าเปื่อย เพิ่นเป็นผู้บริหาร ผู้ดูแลดอนป่าเปื่อย แหล่งท่องเที่ยว พี่น้อง แหล่งท่องเที่ยวดอนป่าเปื่อย พี่น้อง ออกจากบ้านมากะ 20 กว่ากิโล ก็เคยมาหลายเทื่อหลายที มื้อนี้พาคณะกรรมการมาเยี่ยมชมดอนป่าเปื่อยเด้อพี่น้อง เป็นแหล่งท่องเที่ยวแห่งใหม่ เกิดขึ้นใหม่มา 3 ปีแล้วพี่น้อง หม่องนี้เป็นผีป่าช้า ป่าช้าดอนป่าเปื่อย สถานที่สร้างหนัง ถ่ายทำหนังเรื่อง 15 ค่ำเดือน 11 อยู่หม่องนี้ จุดนี้แหละพี่น้อง สถานที่ถ่ายทำหนังเรื่อง 15 ค่ำเดือน 11 แหล่งท่องเที่ยวดอนป่าเปื่อย ศาลปู่ ศาลตา ตาโฮม ยายจำลองครับพี่น้อง อันนี้บริเวณเขต เป็นวัด เป็นสำนักสงฆ์ เป็นหม่องท่องเที่ยว อนุรักษ์ต้นไม้ตะแบก หรือว่าไม้บ้าน ภาษาบ้านเฮาก็ว่าไม้เปื่อยแหละครับพี่น้อง ภาษาไทยว่าไม้ตะแบกบ่พี่น้อง ตะแบก เปื่อย ป่าเปื่อย บ้านหม้อ ป่าเปื่อย หม่องนี้มันต้นใหญ่เด้อพี่น้องเด้อ ต้นใหญ่ หลายร้อยปีครับพี่น้อง สองคนโอบ สามคนโอบกะคิดว่าละแวกนี้ บริเวณนี้ ขงเขตนี้บ่มี พี่น้อง บ่มีป่าเปื่อยที่ใหญ่ที่สุดเลยล่ะพี่น้อง มีหม่องนี้หม่องเดียว มีหลาย เป็นร้อยๆ ต้นพี่น้อง ต้นใหญ่ๆ แบบนี้ เพิ่นอนุรักษ์ไว้ เป็นผีป่าช้า เป็นดอนที่มีป่าไม้ยังหนา โดยเฉพาะมีไม้เปื่อยส่วนหลายล่ะพี่น้อง ตอนนี้มาฮอดแล้วก็พากันทำความสะอาดปัดกวาด ซอยจิตอาสา ซอยพื้นที่บริเวณให้มันแปนซะก่อน ยังค่อยสิคุยกับอาจารย์พงษ์พิพัฒน์ครับพี่น้อง ประมาณนี้แหละครับพี่น้อง คุยไปสอบถามเพิ่น ตอนนี้จิตอาสาพากันกวาดลานวัด ลานเดิ่น ลานอยู่เด้อพี่น้อง ประมาณนี้แหละ กวาดซะก่อน กวาดซะก่อน บุญกุศล บุญกุศล กุศลซะก่อน วันนี้อยู่ได้เพราะคนมีบุญแล้ว ซอย เดี๋ยวมีโอกาสก็ได้ หลายเดือนแล้วไม่ได้มาก็ได้ อาจารย์แล้วเขากวาดแล้ว คุยกับอาจารย์แล้วเขาค่อยเลาะเบิ่งสะพาน สะพาน เบิ่งตัว เบิ่งสะพาน เบิ่งอันต้นเปื่อย แล้วก็ปลูกต้นนั่น ยางสามต้นทับกัน ครับ จะตกให้พร้อม มีเสียมให้พร้อมทางด้าน เจ้าไปใส่บาตรของวัดนะคะ